Live share，咁啊 share 就佇本來福建的 page 位。哎呦是，媽的！有啊未？OK，等下。殺了啊！啊未，差唔多啊。OK，等一下。哎呀，各位聽眾，歡迎人來到別人福建的新正節目。這個禮拜呢，我就叫鄭麗君來共阮傾偈，是毋是啊？這是毋是鄭麗君？是啊，是哦。OK，歡迎我嘅特別嘉賓。這禮拜咧，我嘅特別老焦，幾若時就正歡迎489。恭喜發財，489です。欸，你無人講啊，你？啊，唔係啊，我嘅房間真啊亂啊。了個有我人講看到攏看到一邊的老焦，英國中歡迎。 Hello，大家好。恭喜發財！恭喜發財！新年快樂！哈，出入出入平安。平安哈。啊，招呼英才。啊，閣有另外一隻老焦，真久無來了，會大毛哥歡迎。 Hello，大家好，恭喜發財，各人平安哈。恭恭恭！哇，今日下我穿新正衫哦，然後逐晚按到點問我，哇，新正衫真正媠啊，都搭來買，起來大洋者，所以大家好看。這出是初三，你到欲放出是無？初三，初三嘛是拜一咯。欸，是啊哈。啊，你欲放出還初三啊？成個是，等我算。初二我無知啦，你你是初二，特別我的點生你是初一、初初三了。對。你放放出是逐擺是禮拜，特別予我你是拜一了。啊，對對。哇，這個這首歌該老啊，這首歌。啊？就是恭喜恭喜，會曉應該對。會曉啦。哈？你捌聽這條歌？我我無聽，人講啊。真正歌咧？無無。你毋捌聽過這條啊？完全。毋捌。恭喜恭喜，按呢按呢，彼个無 popular 喎。啊，是 classic 的啊，這個。哦哦哦。嗱，我放較大聲聽。我有啦，公司我有啦，太關聽著啦。嗱，要唱個 chorus。哦，伊較慢。啊，這。伊是會會過伊較慢。啊。這老 classic 的這，在內地好有啲。這個 version 較較趣味啊。哈，這老這是這正老劇啊嘛，這個啦。啊，免這 version。我逐擺你聽的是較快嘛，較快。較 modern 的，今年咱都對去老老古早的，這是啊啊名咩啊？等我看。有姚麗，姚麗是老歌老，頂是幾姚麗是幾年啊？唔知19頭有癲呢？欸，等下我當我當今我我啊，我徛你看我先食啥？啊，徛起來，你有穿褲無？穿褲底褲無？欸，我是 typical Malaysian 穿襪，特別穿短衫。我你穿襪啊？啊。紅嘅襪啦，紅紅紅色襪。是啊。欸，你聲無去哦。是啊。阿 John。當今咩？當應該有。一接觸接觸。啊，because 我徛起來我咪袂 pick up。看伊暗花，暗花水，暗花。哎呀，閣無逗留啊，偷開鬼啊，你。伊溜啊是咧，登山溜啊。啊。哦，nice。 OK，你這隻你好啦，猜我這條衫到底買？我講這條金色嘅個啊，嗰條。哦，金的嘛是閣較好好看。哇！然後啊，OK 來停啊，唔會這伊觀察了哇。OK，so 我的這條新正衫啦，是，我你猜到底馬來西亞店是佗一家買？馬來西亞食檳榔尤其是真真正好湯的 supermarket。欸，內面閣有厝一煙無？哦，內面啊，伊較有。啊。有啊有啊，伊伊寫伊全部寫骨骨的布呢，內面好了。我徛起來你看我的內面。開開我的。了。快了。袂，我的 video 佮你的聲無無啱了。你看到這個啊？哦，你 delay 哈？哈，等一下。490蚊。啊，頭我 baru 看你的手語，頭我 baru 看你的人，看伊的底啦。阿 John 啊，I think connection problem 嗬。你 video 個白喎。哈。哦，等下叫我 try 到 try 到換伊個。阿 John 阿 John，伊個內面布是丟來是無？丟。啊，毋知毋是只只丟，特別 feels like 成個丟，可能 I think 是假啊。特別看了真正媠哦！你你講甲別人是丟啦，你免你免講是規條是丟的，規條是丟。但攏是佇啲 Skype 會會會下一版是 Facebook 哦，啊 YouTube。 Skype video 啊。 Skype 啲 Skype 的話，伊個 video 版。 OK OK，等我瞧下。我想講是我的病。等我瞧看，啊，這490個講阮 video connection 無好勢。啊，hello hello，會聽無？會會。會。啊，當今換去 handphone。哦。等我看我的 application 過來，看看會鬥卡手著之類，慢來辦哦。Maybe。 OK，等我 adjust 起來，我欲去泡咖啡。嗱，可以去泡咖啡。我看我的 connection，按照我我 still camera still delay 嚇。伊有淡薄 delay。 Coffee? Can I make a lungo espresso for you? Yeah, so whatever you're making. 按照超我未見啊，超我 video setting，哦對，三粒點。audio 普及㗎啦。OK，這是我的 computer 的 camera。看到我 computer 的 camera 我當今人。這 already in sync 嘅未？較準呢嚇？啊，較準了，特別我的 camera 等 rotate to 我的欸，這出left side rotate to your left，欸，淡薄。欸對啊。當今咧？當今 OK 啊？啊，當今 OK 啊。 video 較順了。順了，順了。 OK，alright。我著死人 Skype 毋知欲事。OK，來頭先講，新正咧，咱新正按怎慶祝啊？大馬哥今年做咩？啊，我琴晚 pasar malam 對呢，兩種。你去買貨啊？去辦新正？無啊，實在去看看了，看到拄著你媽。哦呀，你無叫伊啊？無啦，無拄著。哦。我是想我行行看看有拄著無？哦哦哦，我想你有拄著啦。頂一禮拜就出去啊，頂一禮拜。哦。頂一禮拜我阿莊，我共你講一個好消息。哈咩？今年嘛是鼠的年咯。啊對。我愛生鼠囝了咯。哎喲，恭喜發財！個另外一隻，個另外一隻，變你學勁驚。 On the way 了，個月愛生了。哇！有鼠囝，有鼠囝。所以你看下我啊，舊舊我舊愛翁拍拖，拍拖啊舊應，甲無你欲生啊，本是聽別人學勁啊。我可以記，你是毋是你舊舊應一轉來食青啊，轉來再問嚟個頂嘅是毋是你？無，係頂下你是個白犬啊，毋是我。我想你是你舊應轉來啊，就來，注意一下一間。聲聲幼幼的吼，聲較短的，出味出味的。我未記啊，我想一個人。你聽邊個件事？你捌你的翁啊未？捌了。我聽你聽真久啊咯。舊應啊，還是？啊未啊未，我捌伊10年後啊，才舊應的。哦。我慢等啊。佢就咧等著。嗯。了啊，OK，所以了你你今年新正大巴多有有啥啥較莫莫那無閒麻煩做物件？哇！我今年袂使慶祝哦，因為我的翁的媽無愈較哦，無愈過身哦。頂一擺我就是想欲共你講鬼故事咯，了煞袂記講起啊。袂緊啊，確定有嗎？確定有鬼故事。I mean，確定錄音是有 next topic。哦，會使會使。哈哈，OK，到底伊個 funeral 有時啊？哈，是咯，第七日的時啊。哦，OK，咱若是欲聽鬼故事咧，新正過啊咧，就轉來聽，新正過啊就通聽啦。啊，你 OK，咱問下平常時四百九甲啊大馬哥，確定講就對來問下，平常時咱啊到底有做新正時做啥物勞作，做啥物物件咧？較濟是咱的 typical 的新正的 tradition 方式。你往對外家啊，還是去啊出外婆啊，還是去揣你公媽厝啊，啥物款有無？你愛古早的還是當今的？古早咧？古早佮古早是有清差？淡薄清楚。嗯，古早是。開 video 啦，像啊平時。看到你面。我買啊，房間真啊，真啊亂。叫我看到你面的嘛？你當 phone 嘛對？我啊是啊，特別不要緊啊，免啦。我穿烏衫，我穿烏衫板凳。頭衫咯，呢？係啊。啊！欸，no no，欸，去穿你新的 T-shirt 啦。佇洗掉洗掉。係咪想洗啊？毋是，我放佇 washing machine。哦，洗掉，我想你講洗掉，成個想洗掉，你講。毋是啊，啱啱好，啱啱好。 OK，呢個 size 啱啱好。啊，OK，你講來頂到時。 OK 啊，頂到較普通哦，平常哦，較濟是捌咧咁捌對去檳城，毋是啊，我佇檳城。拜年哦，有團圓有 reunion dinner，真啊平常爾。啊，記得咯咧？去做佇厝啊？啊，佇厝 then 啊去我的太婆太公的厝佇 SP 拜年哦。你太你是客人啊？我毋知啊，我的爸是新寧人啊。哦，新寧人叫太婆太太咩？太公。太婆太，當今伊人過身了啊，所以。你伊人是毋是新寧人？我的太公是新寧人，then 我的太婆應伊是香港香港的人，tapi 我毋知伊是廣府人啊是啥物。哦哦，tapi 香港嘛是有新寧人本。我想講太婆太，上個我客人嚇，本是叫太公，太公是大喎。我的阿公的老爸老母。哦，你所以你祖來啊？我的 grandfather 的老爸老母。啊，所以叫做啊，你福建話就叫做祖。哦，我是叫我逐擺是叫伊人太婆太公啊。啊，OK OK，了閣有了你當今咧，當今啥今年欲今年是正是做咩？嗯，今年因為當今我是有做工了啊，所以逐擺愛按怎講啊？緊啊，near 申愛申請的時，我的 office 有 annual dinner 咯，then 啊較濟 annual dinner 是當今今年應該是50個人咯。哦。啊，所以我人 book 一個 hotel，一個伊人的 restaurant 啊是啥物，then 羅醫生啉酒咯。啊。啊，啉酒甲拍領導啊。你夠啉酒啊？你？無夠，嗯，我無 suka 啉酒，tapi 頭家逐擺逼我。夠。無夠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 。無夠啉。無夠無夠。三個 shot 都多了。哎呀，啤酒就多了咯。啊，yeah。啊，應該點咧？應該點問下你，你頂到是今年新正有對哦？新正有對哦？頂擺細漢是若是趁啊，你問趁趁啊，你新正無今年新正有對哦？無對。今年無，我係嘛有佇這邊嘛。哦，哈哈啊，OK，講到頂到按怎傾就新正。我頂到細漢時，逐擺知啦，我去學堂的時佇吉隆坡啊，逐擺轉人新正，咱轉去 balik kampung 咯，轉去丹绒講大甲我的來講的話的厝，了伊人做甲大大代誌咯，去啊，伊人本下釣紅菜了，做了了了，我的來媽是教的，tapi 我的來講，伊本是我伊是哈，伊是別人講的，所以人別人講了，伊人下一個桌頂啊擺真正濟物件食的，我毋知是叫啥物。伊是拜，伊是寄來拜還是拜到人食？啦，是毋是拜拜食的哦，袂使食的哦。哦哦，寄來拜，maybe 是拜祖公的吼。對。有是拜祖公是天公，毋是初九的時候，伊是初九的時，是咧初八暗暝初九的時甲拜天公，是毋是？初九是拜拜天公，tapi 這個是啊未是正樣係頂了嘛，了你下啊了果子啦，油仔啦，了有成個啥物湯啊，了了，特特我細漢時我無明白嘛，特特講，我枵咯會使食未啊？了我啊講袂使都袂使動咯。了了了，咱特特擺30下歲時，逐逐人就轉來了啦，規客頂轉，真正甲了轉，了人的厝佇當中都講有一個真正長的桌頂，真正長的桌頂，逐逐頂擺就本少拍時，伊人本是有彼个桌頂了，所以彼个桌頂咧，伊人擺，伊人做成個桌板張啦，你知桌板張，長桌，啊，咱擺，啊，長桌，了下甲了，真正濟物件食，就是了我會記啥物啦，杜瓜羹啦，啥物啦，就炒啦，咁樣。誒，來來來，講下來講下，你真正食物件。鹹菜、鹹鹹菜、鹹菜。啊，你是娘娘娘娘食的的新正物啊？可能佮別人別人新正物有可能無物相淡薄咯。啊，了了，咱食是啊。哇，6點就食了咯，六點就坐落佇桌頂食了，六點了，差不多7點半就食飽了啦嘛，所以食飽了，𨑨迌宴會淡薄佇外面，是我我的我的來講的厝的後面有一個像甲，按怎講啊，就有海了嘛，有海，咱不是有一個，咱有一個 courtyard 還是啥物，咱按怎講？所以人逐擺出去路邊去𨑨迌宴會咯，𨑨迌宴會啊入去時差不多8點9點物件，人𨑨迌了跋筊了咯，跋筊跋筊到到線時10點抑是11點，佇 Fettes Park 彼邊伊个小販嘛出檔了咯。欸，是真有賣咩？無三十宴會。啊，三十三十宴會毋是閣有閣有趁賣啊？有有，人出去去食，閣閣去食，食啥物宵夜啊？食，了食了，閣閣買閣買宴會，閣閣買宴會，了轉轉出了，閣跋筊啦，跋筊到到真正哇，跋筊到到初一哦。攏跋啥物較濟？啊，麻雀啊，若是真正濟，真正呢，人𨑨迌 Gin Rummy 啊，Canasta，Canasta 真正濟人會𨑨迌的。一兜真正濟人咧𨑨迌的，所以真正鬧熱咯。特別他了，甲了我的這大兄弟，甲了搬去澳洲了咯，所以伊人搬時了，過九七七年時人無無慶祝該呢鬧熱了啦，because 較少人了。走走散個了，你頂到時你會記，食甲了食濟人的時，你會你會講的厝彼邊阿個真正是有做濟人來。哎喲，過後我家己想，人五人三十無？人十，哦，easily 啊，25人、十人按呢款，算伊的大人，算伊囡仔，30人 easily 哦，本會，25、30按呢按按呢款啦。你你你我我細漢的時啊，台灣真正真鬧熱，真正鬧熱。了，初一的時，初一時佢困早食早早頓了，穿新衫了去拜正人啦，拜正較善咯。係啦嗬，是哦，是一個熱當時。啊，係啦，真正熱哈！了抾紅包本無夠哦，紅包本無夠做予我歡喜啊，別個上熱呢，吹焦。我逐逐擺去人的厝，若是無予我夠額啉啊，我都毋甘願了，直直呻啊！哎呀媽啦，欲轉厝啦，我喙焦了，我喘啦，我欲睏啦，我欲開紅包啦，一個宴會啦，啥物啦？欸，你你會記你去拜年時，人予啊，你啉抑是食啥物物件？啊，我第一次是 bandung，因為予我食 bandung，我第一次有這个厝，毋知佗落了，毋知我個會記袂？紅糖水，人予啦啊！紅糖毋是閣毋是紅糖水，紅糖水啦，係係牛奶那邊咧。哦，食嘅，伊是水水水紅紅啊，水紅色，水紅嘅啊。 Bandung syrup 啊，是毋是？哈，bandung。 Bandung bandung 閣係牛奶啊，bandung 這 syrup 閣係牛奶啊。啊，syrup 閣係牛奶。哦。一個後面你嘛，菊花。菊花。我真正簡單啊！你無曉食菊花，有曉食菊花，啊是阿袂。你予我甘的水啊，orange juice 我就歡喜了咯。啊啊！欸，你四百九四百九，你會記？你會記？你拜年去拜年時啉啥物水哦？予你人啉。菊花哦，抑是較濟是有色水哦。有色菊花是有色甘蔗水嚟叫。甘蔗水、菊花，伊的 winter melon 本有啊。啊，對對，哎喲！我想起哈，冬瓜水，欸，但係應該中應該中，你毋知有聽著大馬哥到底這邊錄音未啊？伊個月欲生鳥厝囝。我聽著，我聽著。哈，OK，大馬哥你咧？頂到拜年時佮當今拜真正有啥物無相？頂到是真正。 I think 我較屬較細漢的時，你知我感覺就較鬧熱，because 細漢時吼，你講你媽係咪個了閣有佇啊？了哈，咱問三十三十下歲初一的時，了攏個了就轉啊 grandparents 嘅厝較老熱咯，了不如我 because 我會講我媽無咧嘛，then 我爸嘅邊早早本無了嘅，所以我人較閒啊咯，成愈來愈少人啊嘛。了本分分段去拜年啊，天時較熱呢，你知我感覺我感覺佇厝看電視機開 aircon 啊。哎喲，食力。有影的，不如特別我逐逐年我 since 我舊年啊吼，啊加減無相咯，不如我的啊 reunion dinner 啊，逐逐擺是共我的媽這邊食的嘛，了我舊年啊吼，我不如共我媽就食下晡咯，了暗暝就共我翁彼邊食哦。哦，所以佢對對外家就較早食，了個去你翁的厝。了啊，初一的時。了你翁咪留咗？是人啊？我翁的位啊，翁個了因為伊伊是煮個了較濟嘛，伊一個查埔嘛，所以伊煮個了加啊，所以初一無佇的。哦，個了佇外，個了佇彼個啊，伊翁，彼個叫咩啊？外家吼。內家。內家哈。外家，外家，這個是是你媽邊叫外家。哈，了靜靜咯，了所以不如我嫁了我初一吼，我就對我翁啊，伊人去阿廟位拜哦。阿媽，這是佛庵還是翁？凊彩咯，凊彩伊個。喲，佢係凊彩嘅啊！凊彩伊個甘榜彼邊呢，擺個阿媽有啥物庵就去拜咯。啥物甘榜？是佗佗佗佗邊？啊，我的娘是住 Batu Kawan 彼邊的。 Batu Kawan 是佗落呀？ Batu Kawan 是 baru IKEA 位咯，做。哦，Second Bridge 位。啊，我彼邊哦，你樣就去彼邊拜，看啥物阿嬤。欸，等陣，Batu Kawan 是佗佇 island 的邊嚇？無無無 mainland。哦，mainland 的，OK OK OK。啊。欸，當今咪是，當今咪是係咪都七塊呢？對住。啊，Second Bridge 七塊。對住條橋七塊的嘛。欸，我當應該聽到你新的哦，係你北京用 app 的，我 download 咯。呀。用本啊？真正好用。是啊，你你用北京係 credit card 啊？你用中北京是無？哈，我毋捌用過，我 download 呢。我用真正好，真正好用咯。啊，用我免去買你個 coupon scratch 扣扣。伊是按怎用的？欸，你使揣位哦哈？應該點？阿咪揣位？會使揣北京哦，是你無北京的是？你我 phone 啊？你會頭先你知你欲去佗落，你會問伊看，你會開起來看有伊會種北京無？了，若是你無看頭先你北的時，你開伊就有 GPS 嘛，伊知你有佇佗落，所以伊知你是欲用佗落的北京，佗落的北京的的還鐳的 system。嗯。哎，我袂記開我的 cam，奇怪。所以國就毋是，sorry sorry，所以毋是逐逐位位佇檳城會使用這個 JomPAY，抑是？檳城檳城我較毋知，特別 KL 呢，KL 哦，KL 阮得用的啊。有咩？KL 頭先嘛。哦，我頭想是佇檳城，檳城無你個 start 用。檳城無你個 start，because 檳城頂擺你就欲扣扣扣個半死啊嘛。做伊個褲甲了佇內面你會車。垃圾。嗱嗱，這我 download 一個 app，講我每輪哎呀，490的 KL 的，誒 KTM 的。 K K L K T M 誒？毋是 K L，我欲去 K L 啊！會叫你哦，共我講。啊，你不是有 Touch 'n Go wallet，你有 Touch 'n Go wallet 無？無，按怎？欸，聽到我你個 app 啊？嗯，啊，Touch 'n Go app 有。哦，我當今 download。 Touch 'n Go wallet。了 Jom Parking，Jom Parking 就要緊的咯，Jom Parking 真好用。你你頭先買 token 先咯。欸啊哈，對，按怎買？ online 嘛是會買，你用你 credit card 的號頭。哦，這頭，欸，which one 是 Touch 'n Go？哦，藍色的啊。 D N G。 D N G 哈，D N G 藍色的。哎喲，Hello，我哋都，我哋都。得啦。哦。水本啊。得啦，這無看到伊的。伊佇你邊啊？哦哦，哈，無你看到啊。恭喜恭喜啊！恭喜發財係嘅，恭恭喜發財！按怎伊無消音，按怎我未看著伊消音啊？毋知個啦，欸，我係看著伊。哎，你本穿新正衫。我我對嘅時，我看車就是看到，我看到 YouTube 嘛。看到我新正衫。然後對嘅咪穿著咯。長衫衫。欸，白痴，哦，對，我無講過，我無講到底會買過，我是到底。幹嘛？毋對毋對毋對，大媽是你。無啦。毋對毋對。個個猜講，你個特別 Sunshine 啊，較 modern 的。啊，毋是 Sunshine。麥電。毋是麥電。 Sunshine Square。但我想我到底買食。蝦米。哦哈哈，這條這條這條毋是 Sunshine Square 喎，到底啊，攏上較出名。落啲龜萬山啦。落啲龜萬山。啊！欸，人家袂去啫。 Tesco？欸，Tesco 個平，你看你衫咩？哦哦哦哦哦哦！哇，呀！較 cheap 的啊！伊人閣有賣本地的物件，Tesco 是英國的公司嗎？佢無這邊的 is 啊咩啊 localized 嚟啲。哦，actually 人講對，人講對，我是 Tesco 去買。Tesco 去買喎。欸，特別水喎！哈，這水我買兩條哈。哦，欸，我我買了吼，馬來西亞賣穿上熱。啊，because 因為那邊有個錢嘛。啊，伊外面的布本誠厚啦。你你知我是其實我我我我知嘛是舊年，我嘛是等於去過新正咯舊年。了過新正是啊過新正過啊啦，提15個月咧是我去行。欸，毋是十個啊，對無？我差毋多欲轉啊，我去買一條咧咖啡的時，所以伊伊人會會大便宜哦，賣只便宜，接 sale，你毋知扣 70% 的時陣，10% 就濟就對啦。哇！了了我去買我買兩條，我買一條金色的，佮一條紅色的。啊？反正應該中有對是正是會使買。應該中你是正對是會使去買，還是你是叫你家己人買，予你來人是正？你得當去買買。我 size 伊人毋知我 size。我穿這個 size，你你會穿這個 size？這個看啱我，你就計計啱嘅。伊人按怎按怎算的 size 是 M、S 佮 L 還是是有有有 number 的？敢若 MSL 呢？哦。啊。伊人伊人去寄落去那邊這邊做32，伊伊伊淡薄零啦，伊無呢。我見你嘛，會使會使去買，你使買較大條咧是。去 order。我講買 overly 大條啦，吧，just slightly 較大。然後我哋都攞呢，攞呢是長手衣還是短的？哦，我係短手衣的。短手衣，哦，OK。但係我大 China 會買。哦，你大 China 買，OK。我穿毛啊內面。哦，所以。等陣，我我 camera 先。穿毛啊！啊，水水水。因為我是參啊娘娘 star。爸爸爸爸。啊，爸爸 star。哎呀哎呀，我一條地手位。你會底會底你我你買買買做買豆起咯。但我坐，但我坐掉時，所以我無我無無留。哦，要騎掉啊！無無無，我我我留定面，因為我坐掉攏看袂著嘛，所以我可能留定面了。啊，就是啦，水水水。唔係啊，我是做 thumbnail 啊，YouTube thumbnail。恭喜恭喜恭喜你呀！恭喜恭喜恭喜你！對啦，OK，了了啊，但是對對，到 Tesco 嘅買，毋知閣有啦，逐逐年是講伊伊個扣起來就誠便宜，特別伊無講真正便宜，因為伊個布袂歹滿啊，伊會伊只載咯，伊伊個迄個哦，啊，加之後加應該啊，這個咁這我哋都會差唔多少。啊不不，你地球位，你地球位。我地球位。我有一條地球位，本來地球位是在佇，哎呦，我袂記得這間店是搭叫做咩啊？在佇 Queens Bay 內面的一個 supermarket 叫做咩？Jusco。Jusco。哈哈，對對，Jusco 的唄。地球位啦，我是買的地球位，我有我真正是有穿，特別啊。特別我買這個是我無正愛買，我是行過去 Tesco 啦，買買個幣，是看到了我共買。泡目睭。啊，了了，這個好，變到這個我較 suka 這個叫我的地球位，了這個吼我閣會穿到這邊哦，真正是冷的是。伊紅本真正媠，無傷光，無傷暗，無傷擦啊，無傷擦擦吧。哈，無插吧。特別我 suka 奧迪都的藍本。特別藍是你真正是是會會穿按呢暗的色會會使穿啊。 OK 啦，我無講正，我 family 無講正 superstitious 無，colour 的。啊，就是啦，就是，就是我我今今年啊，初一我有一個大 party 啊，because 個了我的親戚佇倫敦，個了講欲來我的厝。啊，來來來，講今年按怎慶祝今年？都差不多71人欲來，所以我。我有叫我阿嬷阿嬷朋友本來啦，特別我講人聽，你較好穿紅的衫，你較好穿紅衫，較好免穿白衫，你穿白衫烏衫，我無予你入我厝啊。誒，dress code，dress code 是寫寫 formal 啊，你寫 red，唔唔使啊逐項紅啦，都你就欲穿一項紅就會使了咯。 dress code 是 red。搞了人穿檳城福建的 T 恤會使了咯。啊，就是會當彼個第一，啊，穿穿檳城福建的衫。對對，真正是欲買啊，會使買會攏收紅包，紅包收起來20箍係咪？紅包收特別話 size limited 啊，你就買我 T 恤，特別當今我。你買個買個無了個啊！因為幾若條線線的，你看咯，幾若條線線，成個啊誒，啊你。大大我是無 XXL 嚟個了，Actually size 無有個，size size 無有是講伊 design 有咧無啦，了啊，這個490六個買呢。嗯。啊，我我是人買。啊，閣有了，你人人若是欲買好，你去 online order 了，我啊會會 shipping 嘛，你5塊，若是你到佇馬來西亞內面。欸，你你知啊？我490咧 shipping 啊，我 nephew 共我 ship 的啊，伊是伊有看著伊的票的 MLK，毋是 MLK，MK MK LZ 記了啊啊啊！伊是彼個是伊的伊的公伊的公司的，伊是做啊 sporting 的 sports 的 sportswear，啥只 exercise 的衫，可能。哦，是蝦米啊？劍湖誒。蝦米啊？伊個我有聽聽過伊個做運動的，比如說是，對對對，小金湖啊是蝦米花名啊？我我袂記了。啊，對，我袂記啊。對對，伊有教我的nephew 買。哦。所以我叫我叫伊鬥下手我寄，即伊逐逐日冇寄，伊逐逐日有寄回出去的嘛。嗯。我得是啊。欸，了，我當當你想頂到時按怎按怎過真正會佮當今有啥物無相啦？逐逐年每想，特別我欲聽看女人頂到個比較當今想起來是毋是就淡薄激心？成個頂到是成個只濟只老熱啊，當今成個無咩老熱啊，成個家己做家己啦。哦，佇拄你講話咧。嗯，這這是 I think 就 natural 的嘛，是咩？如果咱細漢嗰個咩啊，咱細漢個 with family 個了 around，了當佢大漢了，啊，咩老的會會啲袋了，了有的少少年的會啲是啊，咩啦，有的娶某咪個嘛。特別特別咧，特別咱毋知會成個調底。調底閣再做多多，吼，較一個咧氣氛閣倒轉來，你上個講，你你慢慢慢開始共你的兄弟姊妹講，OK，真正是咱特別特著去大姊的厝，啥物，咱來做老做，無咩人愛啦。特別啦，我我我我 family 就細細爾，so that 阮是 still 阮是 still 白白，有這個有食胃爐物個了。所以我嗱成個嘅 nostalgia nostalgia miss。我那細漢的時係咪哈？我是講，那細細漢時是家己做新正粿。哦。我對咱咱細漢時都有通聽過講人無通買，對對，家己是。無通買嘛，就阿哥咱家己做的。對對對。啊，做好啊！啊。我食咩來看？家己做呀這。人嘅 Skype，嗯，了啊，大馬哥，大馬哥自自家食咩先食過？哇，我無自家食新正粿。啊，了新正食咩有啥新正食？粿，是蝦米粿是上個敢若新正爾。粿咖啡咯，粿飯結啦。黃來的。哦呀呀呀，粿粿飯結，了個咩啊？土豆粿啊。黃來的粿。米香燒，米香，米香燒的，米香燒成個漢尼講呢？我知我知我知米香燒。誒，講起來真正貴嘛，但我家己做的。喲，土豆土豆粿土豆啊！哦，OK，所以彼是土豆粿，土豆，哦。哦，土豆。這做爽爾啦，都毋是講講特別好食。不夠不夠甜。你是你你做你我看你頂面喎，你知我看你頂面啊。特別大粒，我比較說我對嘅。啊，你用蝦米物件做伊個空？哦，看成個細細大大按呢款。這叫做零頭粿。零頭粿，哦，band cover，OK OK。我較 suka 伊杏仁的，毋是土豆的。哎，我是個土豆的，我土豆是只，這是我媽逐擺做的事啊，所以我食著我是想著我媽的土豆粿。 OK，了，哦，我會曉了，我會曉，我無會記了，It's all coming back to me。你會記得 coconut candy？哦，耶，一隻叫一叫啊！coconut candy 是水紅的色，了四四格四四格的。人切四四格啦，我毋知是你做的四四四四格咯，做的是較大塊啊，切切四四格。對對。啊啊，coconut candy 我真久無食咯。欸，按呢是蝦米？其實是蝦米物件影響著咱做 coconut candy 是紅毛喲。我想紅毛啦。因為人食少，人一直一我無個是粿飯結，粿飯結啊下了面內規喙焦去哦。哦，Auntie。 Yeah, I agree. 啊。 Auntie 來啊，Auntie 來啊。 Hi, Auntie。阿 John 加我弟都啊。 Hi, John。恭喜發財。啊。我福建話啦，這是福建話的劇本。欸，你 blur 你 background blur 你嘛會變啦，你看。欸，我按怎做啊？你看。你 background blur 去。我哦，so portrait mode 啊，so 按怎做啊？冚去 blur 你去咧，你家己小英語啊，到啲 Skype 嘅 chat 裏。你去。啊，OK 啊嘛，OK 啊，OK 啊。啊呀呀呀，嚇！當佢話你看就嚴啊，嚴先生。佢都話 hello。你是雲南嚟㗎？唔是，伊看欸，Auntie Auntie，伊上個 P. Ramlee 哦，Auntie，伊面是唔是像 P. Ramlee？嚇，伊較 P. P. Ramlee，伊是哦，所以紅本。哦，伊是哦，伊是 reversible 的哦。得咯，reversible 啦。 Testing testing 聽到無？聽到。欸聽 OK。說個咩事？看阿 John 的衫，看阿 John 的衫水無？Yeah, very nice。感謝感謝。 Tesco 買的喎。 Tesco 啊？啊，毋是美國的，毋是英國的 Tesco 就特別檳城的。恭喜發財 in advance 啊！啊，感謝啊，thank you，Auntie。三人恭喜發財。恭喜發財。有較驚人啦。我看到 John 了，我就有夠驚三人。 John 都對咗久了。哇！我無對啊，無對檳城。我對去旅 America 啦。哦，啊，對，嘛是舊年，舊年，欸，我其實啊，我舊年先正對到當今咯。哦。啊，袂對，特別我 summer 是袂對啦。6月尾。啊嘛，家姐好亂講話了，我袂去樓。應該真係買得嗬。啊，對。哦，伊過來嗬。啊，過來過新正。我國家唐人新正是較對啊。過唐人新正啦，較對我啊 February 較對。哦，好啦好，按呢個好。呀。家己大煮啦，大煮。大煮啦，好啦，OK。鹹菜鴨咯，煮鹹菜鴨，蘿蔔。係蘿蔔啊，蘿蔔。我細漢時我第一件事啥物你知無？蘿蔔佮杜瓜羹啊，你看差不多像。如果是會啊，所以我第一件事杜瓜嘛，所以我抾起來一個蝦佇內面喙真正會攏無 check 看頭先啊，蝦佇內面喙，雖然鬼是其實是杜瓜羹，無好食，我批出。我講你欲做的 this time is without 杜瓜爾啦。豬肉羹嚇，我無用杜瓜，我用豬肉肉羹。肉羹的皮是啥物？不是用豆機？豆皮啦，是用豆皮。有啊有，我有這個長線的豆皮，毋知好食無？應該會啦。應該是會啦。啊。啊，剛才個轉來啊，就介紹者啊，我不買用哦。不都買用來啊，了啊，個個都白你鬼個來啊。不都買用個都白。我咪問咯，啊個啊個個都白個都白，你喂，你比當當人新正頂頭的時，細漢的時，佮當今慶祝當人新正，你對你來講，大濟咯，啊，大大濟啊咯，你回聲你去哦，你無這個叫咩啊？無個 feel 咯，啊，無 feel 啊，無 feel 啦，乜事咯？食了咯，食了咯，是食了咯，揣朋友咯，安尼哦。頂頭的時，我人是，絕對是無店甲了無開的，了後就袂想個啊，就攏無你袂想講哦出去啊，啥物去倒啊，啥物無的，絕對真正就是欲轉講媽厝的。你絕對一年一頭你會看著你的 cousin 甲了啊，你兄弟的個囝，然後落出來來，了啊。有个物件是敢若新正是較有趁食呢，當今咱愛食啥物物件，其實365日，其實愛食啥物物件，每會食愛食幾家八滿出會趁揣啊，愛食物，還是家己做啥物，敢若每會，這變做食較無咩特別去咯，當然。咱生活無啦，幾家八本是新正愛點聲爾啦，但我諗你去揣，毋是當人新正點聲較真正歹揣，幾家八。愛做的啊，愛做咯，愛做。啊，家己做啊！啊！我真正艱苦做啊！了了，個另外一種就是新正時吼，頂到你就就欲煮新正物，因為新初一轉共你開店，初一你就愛家己到處食啊，無咧食屎還是？無啊，無就是去，啊無特別去食媽媽媽媽哦。我嗰陣我哋做做螺嘛，我 always 做螺，because 你食胃螺有通食。初一有通食，初二有通食。啊，對，直直接掉接掉食嚇，嗰時去買伊的料了是就食螺食螺。我按呢下，直直直直直直下了咯。我細漢的時baru 初一爾點工，because 30下歲時點個開個，搞到真正晚。我會記吼，我逐陣就問啊，是我若有去彼个萬山去買彼个啊新正會，辦新正會，彼个是30暝啊，還是較早幾一暝？你再去行咧，阿暝是買咧啲長線啊咧咩咧？燈籠。燈籠。燈啊！燈到有賣新正物啦，咧咧咧叫咩啊？咧咧花咧花冰雪花。哦。梅花梅花。梅花梅花。然後一個你會記咧，啊，你無，嗰另外一種是較較伊伊成啊咧，彼個叫咩？不是咩啊？不是維咯，不是維咯，啊，對，伊咧毛毛接一粒的哈。不是維咯，後面不是維咯，伊個燈的啊，啊，對對對，有啊，哎喲，會當會當誠久的啊，我。啊，比如講外面聽的，當 Francis last year 時正搞當去過袂死咯啊！哦，yeah！你浸了水啊？一載到髒嘅，一載到載到土嘅。水啊！一載到土嘅嚇。哦，你是你叫你打嚇，你是假啦，你咩？真的真的真的，因為我規隻袋俾啲白，頂到直直白嘅咧，無開嘅，白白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 白。你白下 review 伊會發登出來。哈哈哈！哈！咁來看我先叫你看。來，過來，過來，過來，咱是 YouTube 嗎？閣通看。等陣啊，OK OK。誒，當今我食閣食一個人來啊，啊兼啊博劍店本來啊博劍店歡迎。 Hello。特別我係 live view 被看到人嘅。 live view 在 YouTube 或者咩？哇！到底 Skype 為何未看？誒驚！伊來你驚你你驚會曉講福建話未？伊曉聽。伊會曉聽。伊不要講話個，不要講話。啊。哦，會曉記。曉聽曉。哦，不是咯，就是我是想講講啥物，我唔知。嗱，這個啦，不是咯。係咯，我細漢的時真是個白咧。啦，你無開嘅，是手大大白白白白白。意思？誒，John，哇，因為是伊畫的啊。哦。嗱，because 你話伊個伊個伊個這底你是都無無浸水的哦。哦。我哋都啊，你班咧我拆你拆安尼。對啦，對班你咧等。拆咩？拆到對？拆到頭。俾學學頭。誒，安尼等，我伊個講咧，叫做班咧啊。做好你是做水的爾，那是蝦米？啊，你擺咯，真正真正花，就是一成。哦，我我講家那一一一年啊。幾檔啊？哦，誒，照講早應該一花就拍個樓個了啦，喂，誒個無幾檔。伊檔落久咧，是咧物件。 Since last year 是正。啊。啊。哦。你未錄咯，一粒伊。哦。有影錄錄班呢嘛錄啦，嘛錄無去動呢嘛是無錄咯。哎呀，誒特別當機，OK，咱講到對，當我看一節未講過，啊，我鹹甜，我鹹甜講細漢真正的時，佮當機無相，細漢真正時是按怎？Hello，啊，聽到？誒。哦，細漢的時啊。嗯。啊啊個想啊，等等你。我人較久當今敢有食螺，較久細漢的時無食螺，我嘛咧煮的。啊，對，我諗本是無食螺，欸，其實我食少食螺個本。我時來美國啊，吼，無無煮啊，時個時去買物件做食個都來食螺呢，你冷的時話定。啊，對對，冷的時當今我 husband 食喜歡食螺的，所以我人逐逐食食螺。特別我人的厝，我嘛咧厝是。較濟無食螺啦，特別 this few years has 煮咩菜？你嘛？食啊，煮咩菜啊？啊，包菜哦的，包菜啊，豆豆豆腐渣。豆腐茶，哦哦哦，豆腐茶，嗯，包蚵仔菜，蚵仔菜包。啊，了蚵仔菜是不人使食。咖喱哦。無人使食著。欸，你包你蚵仔菜係三擺哦，攏包是。有啦。有，這個愛嘛。因為我較激心咧，我突然聽，我無通食。家己煮啦。食濟工嘞，家己煮。欸，本來網光豆腐炒會無豆粉的啦，炒網光炒爾咯。三擺就歹，三擺就歹。阿 John 啊，阿 John 我教你啊，你若是無網光啊，叫病你用你 rutabaga 就會了。 rutabaga 就是網光的嗎？毋是，無相。毋是咩？毋是做一個無相，rutabaga 是 turnip 的的 turnip 的 family，嗯。哦，一擺我 mother 來的時，我來用 rutabaga，想啊，感覺。我感覺你本是有佇美國啊？我在 Canada 度嘅。啊，OK。我假設就未試到呢個。嗯。 Hello。手表伊。伊伊食 suka 食物件，伊個馬來西亞時啊食榴蓮食較亂，伊看到榴蓮會炸，香咧。伊個食榴蓮啊？聽來，對啦。一百一百要食榴蓮咯。一百個無咩 suka。榴蓮零嘅啊，這個嚟你知彼个激成哦，激成國別店嘛是有榴蓮愛食，彼个有食。啊哈哈，欸，佢加醬愛味。會啦，伊無是較軟軟的，伊無是較 texture。哦，by flavor OK。你伊伊啊，伊幾多幾個月咧嚇？較軟，伊伊無是較。伊18個月。我驚。啊，19個月。嗯，OK。一年半個嘅。各位各位，我孫的後生差唔多吧？伊看會差唔多成。伊無較濟，特別係我 great great nephew 是幾歲啊？10個月是幾歲？十個月等於是一個月。十個月，這邊是幾喏？十個月生啊！十嚇十個月生是十個啊？10個月節呢？對。係咪年？我這邊年，我冇講十個月，舊年十，唔是唔是舊年，較早一年。啊。 2018了。嚇，2018的10月。所有是去一個，就去 January 啊嘛，嗬，1 year and 3 months，1年3個月。呀，是。哆來咪是這 Helen 丁，OK，等陣。阿對。等陣嗰陣人會話 join at 伊啊，定哆來咪，啊做啊？嗯。近子上面只叻，啥點樣？所以阿 John 會使叻咯。是哦。哦喏。嚇！伊個聲來咧是會喙較叮當的。我咧聲，伊聲是浸浸浸。八個八個人，你覺得都 OK 咯？你是話是阿 John 會使。喲，我看我 internet 毋知欲斷啊。特別 YouTube。所以逐個人是 OK。 YouTube 還是干焦 Skype 呢？我看 Skype 啦。 Skype connection 無好是毋是 YouTube 啊？YouTube 無看。 OK 啊，有 delay 咩？無啦。毋知你看阿 John 講話，伊聲來先，看伊喙較叮當。伊 lip sync 嘛，啊 lip sync 喏，lip sync。欸，等我欲做咩？哦，對，人叫我 add 這個，但所以吼，我無時間，人無 register 啊，真麻煩，就是突然就是當然，我閣欲去寄 link 吼，你哆來咪啊，我當你做了嚇。未記。哆來咪。我別個叫我 send link 嘛。啊，叫特別，伊個叫我 send link 嘛，at least 伊個叫你 send link，個無叫我，但我就 add 人。 Just as you。破機自擺落海，給他破自擺。給你落海。你看啦，做我咁夾波，真正好我錯人，哎呀！佢哋硬講呀。我我我我去我欲去 add 人的時，我我講弄到我的水倒去。哎喲！你怪佢你落海啊！看啦。哎喲！哦。哦哦。你人知毋知啦？Last minute 攏未 sign 等陣阿 Johnny 學掉個了，等陣伊當人講，個了毋驚落海慘了啦，John。我我我停咗你數。等陣你唔會學阿 John 講嘅，係咪個了無落海啊？慘了。好啦，伊袂聽著，伊袂聽著，伊敢聽著我呢？欸，聽著嘛是特別感謝我，共伊 cultural cultural knowledge 啊，這是共伊拉打。欸，我共你講下，我我發現著啊，無管啥物色人，啥物國，啥物好哦，逐逐人佇厝啦，就是講真正是啊，因為幾幾若句話，你聽無相聽，後母後，嗯，彼個後母剁的喙啊，佮擘豬你的喙啊，擘豬肉啊，每咧干啊使物件。來來來，講下咪你未聽就是，講欲傳播個啊！啊，會去做派啊！有 girlfriend 了未啊？有厝有車無？啊！沒厝未？啥物？做工了未？我無我就係啲 stop 梅啊，每過佢哋你去正啊嘛。係會啊！伊人知較好了，較好免問我，無會講伊人聽。 Actually 你咪係用 stop 每隻音嘅，你就計講直直。對啊。你把刀都唔敢問啊！本來看到你走去逃避。我就是有一當時問了，見咧我一個伊咧伊伊喙咧真係後無毒呀，成臭喊臭喊喙在喲。你問東問西咯，我冇問，我冇問伊講，啊我我問伊下，我講啊，我未臭啊，你我伊年伊年去無對伊出來，啊咪無啊，解我一年一到問東問西，哎，講真係毋是一人爾，蝦米蝦米人，蝦米色人本是較數的。啊，來，你教伊過，啦，啊，就是啦。有問你，有問你，蝦米啊？唔係。花咩車？不是咯，啊？問你花咩車？買買厝有哦，有人問人買厝啦，啥問咧？成個你買厝了未？嚇，有啦，彼個知咯。無啊，我欲大個爐，係講。無問啊，就無無聽過先買啦。啊！你計講啊，佢計計計家己 make up 嘅 gossip 㗎啦。啊，講啦，等住下啦，無無我無夠半百分過啦。等陣我去買，我買。英國商都加幾走咧，英國商。好啦。你講最近生意無咪好啦，卡喙嘅無咪達啦，去我去街路邊嘅徛無人愛，行政燈牌啊，你係咪人介紹來啊？我到老家你苦過貴名，我無成理。那苦到我卡喙康成個。哦，包我講上講有咯。係啦。誒，頂住我看到你紅啊，到底老人家女啊？攏加幾走來，攏加幾走來者。你袂曉，你袂曉經咧，街路夾頭啦，你袂曉經啦。無，佢當然新的啊，特別過彼個 LED 火，你你你你你你你。無啦，講啦，internet 做好無成機器啊。伊講係無 receive 到 link 喎，這 maybe 老師 receive 到 email 哦。有啊，有啊，有啊，有 receive 到。我冇再接來。嗯。我有。我未去 register，sorry，所以我所家己我學佇拄拖。你會使，你 still 會使 register 就當今。我你上個到 until 馬仔早起你 still register，所以當然你聽到再講來後，你去 register next topic 嘅啦。但是你無 register next topic 都未未收到。我啊，大家 busy busy 無去上到。我聽到 echo 誒。阿龍，阿龍來下，阿龍來下。對，阿龍啊，哦，阿龍來了。恭喜！恭喜，come speaker。係安怎？ headphone 我都冇恭喜恭喜 headphone。阿龍請 headphone 者。哎呦，你看阿龍，做古做做上個韓國嘅人去哦，你看伊面。你看伊去去爭過啊嘛？你看伊面。有 echo 誒，得嗎？OK 啊，OK 啊，OK 啊。那伊穿 headphone 啊嘛，嘛無咯。阿龍，逐晚你無收到 link 咩？email 誒？收到，我無收到，我阿妹，咦，按就是伊一張秒去啊。 Because it's what sent from 彼個 Eventbrite 的。啊啊！欸，啊你，欸，欸，我佢就聽到有 echo 誒。你看 YouTube 無？就就看你看 YouTube 無？啊，OK OK。YouTube mute 掉嚟啊嚇。 OK。誒啊啊！英國中講你你變做成個韓國人曉啊裏邊。我你看邊。 What an honor！ What a honor！呀，誒。 What an honor！你你去爭係咪邊啊？誒，我冇。先先正韓國人傾就安怎啊？先正個人毋是用，毋是對唐人的先正。對對對，加嗯，特別伊無啦，你留住，伊是變厝。拜天，伊是拜祖公的，我會記，伊是拜祖公的。對，伊拜祖公的對，伊拜祖公，伊無拜，伊伊無成個咱個拜甲真正，咱真歡喜的嘛。特別伊無按呢歡喜的，伊毋是講，伊毋是第重要的，因為伊重要咧，韓國伊叫做명절。명절咧其實是有兩種嘅，兩個嘅，一個是春天，一個是秋天的。所以春天的嘛是咱當今過春節咯，秋天的嘛是8月15咯。所以8月15較要緊的。哦，你8月15，一月餅內面包金紙哦。我伊本有食，有食一個物件，本特別樣食粉片，伊毋是食月餅，伊是一種，伊是伊是一種粿來，甜甜啊，咧有係啊，有係什麼的。對，我感覺上甜啦，我無喜歡食的，特別韓國人都喜歡食。我感覺伊啊，先怎你講話嘢？啊，對，伊成個伊成個無伊成個無籽按呢嘅。內麵包咩餡？啊，伊內麵包咩餡啊？我 OK，我同你講啦，伊內麵包啊，你叫咩名啊？叫我我開一錘小英學你看，伊是不是小英學？食物是啥地粿啊？伊伊伊啥是伊啥？伊是啥地粿？伊是像粿的款的，伊內面有包物件，伊像寡，像個咱人食圓啊，咱圓內面有當時有包土豆。啊。伊是一種的物件，但伊毋是共湯白白食，伊是一塊一塊。成個毛子就對啦，成個毛子配你啊。成個毛子，對對，我應該就是黑色，佮是白色的。啊。你伊的內面是包。對樣來，這是第大的日子來，彼個正是。你睇當今就是人攏寫阿無 email 就毋是講吼，攏下個禮拜是往放假，往放假節日就往往樣樣是叫做 Korean Thanksgiving 嘅，當今是按樣叫的。對不？because 伊是 har 伊是這個 Autumn Harvest Festival 是樣像啊。對，Harvest Festival 對。拍成拍成就叫咩 Korean War 就毋是啊？都都好，不是差不多彼個點先 stop 嘛？都對我來講是較要緊的。哦，OK OK OK，彼個是珍貴了，是。平安。對，春天咧，春天咧，對人來講較無按呢要緊。啊，明白明白。嗯。你特別伊，OK OK。不要緊啊，有對厝本的彼個春天，就是講是當今當今，OK，樣樣樣當樣，特別伊共咱伊共咱無仝啦。若是講咱捌韓國的人的話咧吼，當今咱來1月1號咧，不是有神正嘛？咱叫紅毛神正嘛，對毋對？啊。特別對韓國人來講咧，一月一號是神正，特別咧吼。正月初一咧是舊正。哦。啊，也無叫，也也無一個咱叫神正，也叫過舊正的。哦。哦。對我來講是傳統的，所以1月1號咧叫做新壯神正，一月初正月初一咧叫做舊壯舊正。嗯。舊壯。舊壯。特別因無想講可以學紅包的物，因無想講咱咧坐奇奇怪怪的物件，有有紅包特別伊個，因為紅包薄的。包包一一一一啊，一包薄的，就喺啲尖頭會俾嘛。嗯。尖頭會俾，因因不是按呢款學本的，因叫做因不是本身叫做壓歲錢嘛，因不是上款，不是因叫物件哈，七頓，因不是佮拜正有關係吧，佮火星有關係本的，就是講吼，你一年一年出來就大漢。哦，你夠大。哦，所以是予家己人爾啦。嚇！你成個予你 immediate direct family 呢？成個隻少個予。對對對。你予你囝可能。對。所以伊伊人的啥咱咱的神正是伊人的啥來紅毛人的 Christmas 咧，無無半項的，啊了去人的厝。啊，無半項的。加減的。若是講你你是啊兄弟兄弟姊妹的話咧吼，用若講你過神正時咧吼，用較用詳細問物件，因為講大厝，你大厝佇佗落位？就是講，伊若是講伊毋知講你是大囝也好，你是二囝還是細囝也好啦，伊會你講哦，咱新疆有啲大厝哦，大厝就是第大嘅嘅厝。公厝啦，成第啊，咱講講大厝。咁樣樣介紹是叫做大。哎呀，咱叫大厝才板凳啊，咱是咱等人叫大厝是掛茶嚟。樣樣樣啊，樣樣韓國話你坑節就是大厝的意思咯。是咩？你個意思講你你個你你啊，你個你大厝在倒裡啊？係咯，因為因為我住佇厝嘛，厝咧其實是誠少本地人的咋，較濟外埔的人來。所以當今咧吼，倒大邊個古早是外埔人咧。拄到人嘅正月初一咧，就就是放假嘛，放假咧就就是社會，就對家己嘅甘榜嘅過日子過過啥嘅。因為當今咧吼，出到大邊啊，當今是人嘅爸母是甘榜為起來所講白白過。哦。哦，呢。大邊嘅，所以當今你拄就講，你比如講，欸，愛出來佚佗，袂啦，我買起來。哦。就是講，人無家己嘅故鄉，去聽著嗰度。該歹聽，我買起來。我買起來。個大樹，你大樹就得落，我買起來，哎喲！你大樹。哎喲！特別特別特別無咩人嘅咯，有影是無咩人嘅咯，啲數就無咩人嘅咯，只一店嗰啲冚店冚三四時都無咩人嘅咯。哦。誒，OK 啊，我未我是無咩人，當較濟人來啊，我未看，我是想講亂甲了。甲了有人按呢感覺，就講啥個真正就當今啥個無呢老做啊，變個人細漢的時，了特別當今咁阿咪咧咧咧，本來個邊做其他邊有做咧，真正咧啥物廟會廟會啥物啊？廟會啊，對咯。咩啊？廟會啥物來？其實廟會是是 association 嚟嘛，是？對啊。我頂次無甲拄這樣的，捌這樣的話，幾若 member。哈，樣是蝦米物？也是蝦米物？其實 organisation 是蝦米物件？伊啥是 NGO 來款的哦。 cultural 的物件。廟會個廟廟會本身是一種的 celebration，一種的慶祝來，一種的慶祝來。哦，一個 festival。彼個廟會本身，對，伊是一個 festival 來廟會，廟會毋是一個 organisation，廟會是彼個 festival。所以講彼個 festival 有另外一個 NGO 佇做的，所以逐逐年有做一個的。特別當今老實講啦，當當今會是誠 politicize 咧啦，佮佮咱物件不是佮政黨有關係，就是講就是予鐳就就來做嘛。哦。對，因為哦政府無予鐳，所以啊你你反對黨的來予鐳，啊啦好人人做老做啦。對啦，有 sponsor 的嘛。對，有做 sponsor 的。都變做是當伊就是當伊 actually 變咧啊，是啦，你你會你會覺得是。伊樣的廟會已經毋是真正為著愛真正歡喜去做嗰個，伊是變做就是有鐳啊，反對黨去做啊，就是有鐳係，伊去予鐳去做。所以有當時有個人伊做嘢咧說，是吧？OK，我我無佇這做啦，我煞去另外一邊做。哦。特別特別就留住嘛，咱是咱是咱做初六的嘛，咱開始做初六，還是初初五？初六還是初五啊？咱做初六的嘛。特別我頂到上起來頂到個，我當今嗱我懵較考骨咧有可能變做我無咪愛，我我無咪啥濟人，我無咪愛去啊我。我嚟無去看我無你個你外口轉來爾。我無你外口轉來，我共我朋友新加坡的來啊來𨑨迌的，特別去彼个 club 啊，佮 pub 啊，哎喲，sorry 我袂當咯，我我袂等出錄音，我我袂參人，我袂參人規暝啉酒食燒肉，我袂咯。啊你伊個是人個了 music 大大聲，我袂去啊，就係。老啊！我唔知我心老。是啊是啊。我共你邊厝內面兩三個好朋友，我特別坐佇厝內面，我不買錢，啊留咗留出來所在。對本對本。係啦，因為講因坐佇因好來到坐佇邊仔度的人，幾個響哭哦。因兩個查某坐佇邊仔度，兩個查某幾個響哭著咗。我特別去啉酒，同𪜶出去外口啦。所以每次想講，I think something tonight 呢。喲。我聽我聽了有淡薄格蘭本咗。你唔要緊啦，我背咯。有淡薄格，都背我，你你會哦。哎，你會袂解，你你袂解著我的 solitude 咧。你家己家己解啊！啊，家己解。欸，我我我我我英國英國店叫我買物件。後邊後邊來後邊來後邊來，看。看得嘛？你講叫叫邊？紅包龍，紅包龍。這是啥物來？這是啥物來？啥物來？哦，好命咯！啥物來？你抹面了？啥物啊？抹面了？抹面。啥物來？這是咧 lubricant 啊！嗬。你帶咗？明講明講。哦，我知啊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 。碌啊碌咯，哎喲，就就係時咩？無伊買伊伊用嘅時是因為彼个是用嘅嚇，紅包龍是用，伊紅包龍拆起來是用，呀，會講掉呢個會講掉，啊對，紅包龍拆起啊，嗯，哎呦，特別啱我聽需要，哎呦，PMD 嘅人到呢？誰？PMD 嘅人到啊？嚇？袂可能。了，欸，等陣我想下，我欲講，我欲再講，今年啊，今年攏欲做咩？今年嘅時陣攏做咩？英國中淡薄講，英國中，英國中這濟人來啊，英國中。我會夠講話會驚。係咯，要我嚟講。福建話。欸喂，我的孫是講咩話？伊伊伊嘛是陷阱咯，成個百鹹啲會驚。咧，伊的媽媽，伊嘛是我的女婿。伊講，欸，毋知做咩做咩個？哎喲！喂，孫你講，哎喲，細細漢爾。哎喲！哎喲！嗱嗱，伊講哎喲本啊？你白管白計。欸，哆來咪來未啊？我 at 你啊！欸來啊，豆哥。嗰一句個。啊，豆哥。豆哥本來啊。豆哥。恭喜發財，豆哥。恭喜發財，恭喜發財。等陣我嚟。來，啥物聲來？啥物聲？我兼啲會驚。啥物聲來？我兼啲會驚。你好啦，啥物聲？好聲來，然後今年按怎慶祝先正？亂 plan。去朋友的厝咯。啉酒。哦，啉酒啊？直接是啉酒，直接講啉酒。無無法啊，個 annual dinner office annual dinner。哦，你 office 嗰時幾提幾？嚇？20號。哦，啊，比較先正事啦。啊未啊未，我捌咧 kampung 誒 before 捌咧 kampung 嘅事。 OK OK。啊啊，豆家咧，豆家怎過先正今年？嗯，閣無 plan 喎，啊。我無無無做咩大老轉啦？嗯？無做咩大老轉啦？有 travel？無無 travel 無 plan。無過來這邊咩？啊無。哎喲。嗯，點解？咩事？Hello。有人可能咧。 Hello。你拍拍我做咩咧？Hello。啊。哎喲，姐姐阿哥，哎喲哎喲。蘑菇，蘑菇。我無開。毋是我開，Helen 有一個 Helen。 Helen 是哆來咪，I think。 Helen Helen。毋是我開，Helen 是哆來咪，毋是叮當叮。等下，伊卡伊拍去我 handphone 哦，等下我 off 掉伊，我按 call。嚇，我按你 call。南加坡爾人。拍去我電話去個。啊？是啊。這真正係咯，你特別咱講，特別咱講啊，就想想頂到想老熱啦，nostalgia。特別好像想到你欲想到你欲去，哎喲，欲去換車去佗落啊，去吉隆坡、瓜拉岡沙去拜年啊。哎喲，看啊，當人真正的時啊，你去賽車啊，真正踢啊，一踢車。好咯，該踢車。係咯，有伊 North South Highway 個係個哎呀，個無安全啊，個咧少人去賽車。 That's why 就是 prefer 住啊啊住 I mean stay 啊啊 KL area 咯。我去 KL。嗯，so 初一初二袂講過頭節嘛，是初三 onwards 爾來。嗯，啊你大埔的人個咧愛落來啊，來出我伊吹讀冊啊，才讀冊嘛。 After 初三甲 start 啊 start 讀，因為初一、初二、初三休嘛。拜正的日子啥物日？是初一佮初二是？初一，初一是拜六。是啊，頂擺我這本底是初一佮出去去拜正的嘛。對對。你有一日袂使拜正是初幾？初三哈袂使拜正。初三袂使啊？按怎啥物事？我袂記啊，我會記啊。有一個日袂使的，有一日袂使。袂使拜正。初幾？初四。初二袂使拜初五當時唔是初五咩？初五初應該。我會記初二袂使拜正。叫你咩啊？初對對，我毋是初五，初五袂使拜正的，因為我是初一早、初二早，後來初三睏甲飽。嗯。初三睏甲飽，就免就是就是袂使拜正。一睏，你你你休息你厝的，因為是袂使拜，袂使拜正應該是初五，初五才會開嘛。我會記是初四接先，初五才會開。哦。後點一個事故的啊，你會曉講未？阿個阿個。初一講初一啥物？意思是初一早、初二早，就講早早袂出門的。初一早、初二早、初三睏甲飽，啊了啊了初四接神，初五才開，初六、初六、初六啥物物件啊？就是阿阿花就初六腰肥，啊了初七、初七啥物啥物圓啊，袂記啊，我袂記揣出。對哦，所以初一、初一早、初二早。初三、初三睏飽，睏甲飽，睏爸爸。你初四睏甲飽，初四接線，如果有翁公新的翁公咯，新的翁公 on board 嘛，所以初四接線，初五才開，初六藥肥，這是藥肥是哦，這是買買一個阿花，毋知欲攬啥物物件的。咁是藥肥咯，這個我我我我我全全部在曉這個物件，我會記念給我聽。哦。我欲學這個事故，學這個事故，我講咗聽。我毋捌聽過。我毋捌聽過咩？老人家知六七十歲老人家較濟知。我毋知，毋捌聽過本話。我開始啦，嗬！我這這我開始講學這事故。我毋捌聽過。係啦，其實真艱苦當然。我本是我我我人會曉的。我食confirm的是初一早、初二早的，因為初一早咧吼，因為點較濟是你知中國人食興講啊食大埔的嘛，初一早早是大埔的厝特別接人入來，有人來拜年嘛。啊，了初二咧吼是查某的厝，就是講某的厝，都都外家。對，外家攞啲攞啲拜年咯，這邊是紅家紅家，係咯，另外一邊是娘家咯，就外家咯。一早初二早，兩邊，初三睏甲飽咧，初三你使初三咧吼是你使休息咧。最好是，有陣時初三是袂使，最好是莫出門，係了，最好是啥物物件不莫做的，因為你初一初二才袂用的嘛，初三咧做啥物物件不莫做，都初。啊，予你休息的，所以講初一早、初二早、初三睏甲飽，啊了初四了是因為翁公，翁公搭做工了，因為𪜶放假到了三日，所以翁公轉來做工了咧，所以翁公轉來做工了，又講初四接神，啊了初五隔開，就是講初五隔開咧，較濟是講，這人較濟崁店人嘛，毋是啊，崁店，啊了初，咱個就守到初四爾，會你守守到守到初四二禮拜年了。初三咧吼，你就欲休息咯，係了初四咧吼，你就欲辦公咯，接翁公啊嘛，係了初五佮開到對開店的，所以你一會開店咧，你就無休息啦嘛，無慶祝啊嘛，所以叫做初五才會開，就是講做生理的，你佮佮了都等於做生理了。係了初六咧吼，初六啥是叫做腰肥，曉有沒有？我無咩記得，我知影初六是佮財財產有關係。因為古早人在人的嘛，入變到對了，用初六佮了就對佢佢再去田裏咧，佢會做工了。哦，啊，佢會做工了。 Sorry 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 sorry，你可你解釋予我，接線是啥物？接線接接接接接 receive the call，receive the call。because 翁公都對來做工咧，因為你咱拜是講拜拜拜拜啦，拜咧欲走接啊接。接迄個紅光的線啊，線。講是 deity 啊。線線線。 deity 啊。哦，OK。線線線，OK，接線。對。接線。係咯，線線呢可是，你就你就你就咱人人話內面有線有線嘛，線是人會使變的咋。係咯，線是人袂變的，線呢是天公生天公做予人的。如果天線呢嗬，天頂的咧，正這樣生就是線的。係咯，線呢是，你有人講你你媽佢是講你無食肥啊，你做線，你知這句話？啊，知。知知。你無食飯啦，話你你線免食嘛？線做線你免食。線免食。線是線啦。意思講，啊，要搞，哇！這個搞這個字嘅，這件是這件是剝鹹甜，剝鹹甜個搞，剝鹹甜個是阿莫西嚟個，是咯。哦，剝鹹甜是阿莫西啦，剝伊伊伊伊嘛對咯，伊嘛剝鹹甜咯，伊嘛剝鹹甜咯，咯。鮮鮮呢是人會變的，所以鮮彼個字咧是一個人來的，所以鮮是人會變的。哦，人浮去山頂面咯。一隻山嗎？有一人啊，有一隻山嗰個。咱對人字真有意思哈，兩字看著。本來就是有意思，係咯，線呢一邊有一個啥，你啥一個山物件，彼個是紅江紅江河的，伊是一個。哦，那彼是河啊，邊啊是彼個，彼個是彼個是叫咩啊？彼個。彼個你你你 pray 啊，祈禱的祈啊，祈禱啊，攞嚟不是不是你邊啊，你嘛，共共 God 有關係，所以樣西就是 God 來，你袂你袂變樣的。是一邊一隻筋啊？無是是，彼個是樣叫做樣叫做咩啊？河，是是毋是河？無，毋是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 ，是是有有一個有一個彼個物件，等陣先我找你阿無字出來，好，你是彼個阿無字彼個，你 Bible 內面有彼個物件，啊，啊，Bible 內面 Revelation Revelation。哦。 Revelation。然後你是 enlightenment 咯。嚇，彼個字，彼個就是予 enlightenment 的意思，就是講是天頂的紅光予 enlightenment，所以神呢是天頂的啦，天頂的人來，伊毋是塗跤的人來，咱是塗跤的人，咱會做善，咱袂做神的。咱起來就。兩個講講要緊物就是咱看我無人。看我無人。係咯，我知啊，你見到未？我紅白好，我我舊年先正是。哎呀，你無人知。我看到。 M and M 啊，Lego 誒，我先先。你你我話有 Lego 誒。你 Q 你無人使會夾的哦，你 Q 無人使會夾的吼，伊 dispense M&M 出來。哦，你第一隻是伊無人使出就真嘅。當時愛趁鐳的這個。哦，伊放屎啦。伊是放屎極啫，屎噗出來呢。哦，我有彼個 Lego 的reunion dinner。哦。伊是伊是人佇食食物件。生的啊！哦哦哦哦哦。我捌看。 Lego。舊年出的啊，一頭爾無個了啊。欸，當有位外國去揣著三三個，我若買三個去來。我今日為人紅包，當今有人興 digital 紅包。我笨蛋，我無包我媽的，我我予 bank transfer。哇！我我我是我無我無特別去寄鐳出來啦，咧錢到紅包去啦，咧是可以啊。我們是講，陽光陽光是是幾筆入去啲銀行的啊？哦，係啦，嗬。都有咩？無是無影的咩？啊咪。無影無影，這是人的。有啊，哈哈哈咪咪，你我問你一個，哈咪物件是有影的。我早幾我早去講早幾年是介興啊，逐逐人啊去去去排隊欲入鐳欲入鐳。彼是 bank 講的，彼 bank 做。其實咱咱後尾就咱就無啊，recently 就比較無聽到啊。我記得，這是佇春。啊！我都莫共我講立春啊，我我袂曉。我是立春。立春毋是彼卵可以徛的啊，卵。啊，對啦。無啊，對對對，伊就伊講立春立無 OK，立春是啊，啲伊講個對，立春是一字來本，毋是是真是立春啊，對，立春，立春，立春是定的啦，立春毋是看唐人聽的，立春是看紅毛聽的，立春是2月4號。哦。啊，是啦，2月4號，and then 是是二月4號，伊是伊是 February the fourth 咋。啊，毋是2月24啊，伊是2月4號。啊，伊毋是2月24，伊是2月4號來的。我有所以物件我是無明白，就是很奇怪咯。立春呢嗬是，特別是2月4號的就，伊毋是2月4，是2月3，三四五，彼是幾若一個？清明不是的，清明不是四月幾的，4月24的咯。唔是4月24，4月4號。 Astronomy。啊，伊是4號，astronomy 伊是看日頭，伊毋是看月。 Astrology。清明是4月4號的，清明毋是4月24。對，清明特都是四月的。哦，我無注意到啊。有幾若咧是，有幾若咧，頭一個是立春咯，啊頂應該是。立春做咩鬼？立春是做咩鬼？主要去。啊，啥物來？Actually。伊兩個起來。立春。立春啊！無，伊講一年內面彼個日頭到去去到佗位，按呢講去到彼個啊地暗，佮了的花，地到地暗予長開花的點聲，第水的點聲，2月初2月頭咯。哦。今年是2月4號本，就是講正就是 spring start 了。哦，整個冷個整個 frozen 個定。人咧韓國嘛是誠冷的，韓國2月表是真正真正冷的。2月地冷啊，當然。嗯，是哦，2月地冷嘅。2月地冷的就奇怪。當今我外口，外口嘛，一一一一一的霜，當今。特別今年無咪落咯，今年落一道爾，啥崩山啊，彼個噴晒很那無去啊。我無看。有了，一但你一在這一在這有幾啊？這個不是都加冰沙這個了。嗯，今年無個咯，你估了。較換。啊，真個。我人嘛無啥物落，當今喎落雨，無落雪。你那邊爽啊，John，我這邊 tornado 咯。啊，tornado 啊，你有落雨啦？嗯，做咩？昨暝落昨暝 tornado。 tornado warning 是 tornado touchdown。我這邊無 touchdown 啦，較落淡薄啊，啊，較低淡薄的地有 touchdown。我看那個 snow，我當你 snow 掉啊，成個是3寸甲6寸。我較低，我較慢11點幾吧落 snow。袂使講都得咯。阿根索。哦，阿根索啊，阿根哦，阿根索無 tornado。有誒。我這邊個 tornado 會來。哦。就 tornado 咧，伊個伊個滾滾啊，你伊個昂個發，滾滾。OK，講到這邊先，我 maybe 我就 come out restart 我 computer 咧，是個 start 先嘅，hopefully 伊個 connection 較好淡薄 Skype。所以等我一下，你個 OK，講到這邊先啊，啊各位聽眾，這禮拜到恭喜人，啊恭喜。恭祝大家。恭喜特特人啦！阿 John 阿 John 阿 John，我看到阿何端啊，伊叫我看了袂打。誰？你講咩？校長拿野劍。我比賽啦。我比賽。我劍。校長 Sorry sorry。你講校長呀？我毋知你講咩個。你校長。我講校長拿我劍。哦。我劍。嗯。校長係我劍講，校長我比較細。我咯。我比賽就爽嘅，你唔知咩？有當時我個裏邊裏邊裏邊，哇！要咪邊人講啦？翹出來，翹出來佢大地是個小。哈，真嗨咯！真正嘛好，袂有金較好，人無正食金條都奧林匹克。咦？你收數咯，我啲你。了無鐳的時放包時，甲烏烏規地啊時包包到啲紅包囊內面還包掉。咦？感謝各位聽眾收聽，希望咱今新正過就歡喜，下禮拜再見，拜拜。等陣，未結果咧，特別嘉賓，特別嘉賓是怎啊？特別嘉賓是489。英國中、奧地都、北西港、花鹽地、布格杜巴、格杜巴、布杜馬音、多雷布、大擺大蘑菇、豆芽，拜拜。毛毛菇啊，毛毛菇啊，火劍地，喂。了了過裝啊？後雕阿龍。啊，後雕阿龍。啊，對。哦，對，叫個咧。講講啊？講講講講啊，OK，拜，叫你乜仔？拜。拜拜。拜。拜。OK，等到啲 YouTube 啊邊嘅人咧，YouTube 嘅會到YouTube 嘅人到到邊嘅頂一禮拜 episode，但係邊這邊就 subscribe subscribe 了，但係你整咧話我做錄音時，成個當今咧很屌錄音時，啊，攏會通知攏甲人講。OK，拜。拜。拜拜。哎呀，John 都無 post 啊 Facebook 啊，你會 show。John。